안녕하세요 여러분, 단호근입니다. 오늘은 파이널 컷 프로에 효과음이 없을 때 설치하는 법을 알려드릴게요. 원래라면 오디오 브라우저에 효과음이 있어야 되는데요, 이렇게 효과음이 없는 분들도 있습니다. 이런 분들은 영상 하단에 링크를 클릭해주세요. 그러면 애플 고객센터에서 제공하는 파일을 다운받을 수 있는데요, 이 파일엔 1300개가 넘는 효과음과 오디오 이펙트 프리셋이 담겨 있습니다. 용량은 약 600메가 정도 되는데요, 다운로드를 눌러주세요. 다운로드가 끝나면 이제 파일을 설치해주시면 됩니다. 안에 파일이 하나 있는데요, 이걸 더블 클릭해서 설치해주시면 됩니다. 설치 과정은 정말 간단하고 쉬워요. 설치가 끝나면 닫기를 눌러주시고 휴지통으로 이동을 눌러주세요. 이제 파이널 컷 프로를 실행해주시면 됩니다. 설치 전과는 다르게 효과음들이 생겼죠? 이펙트 폴더를 눌러봐도 각 효과음 폴더가 생긴 걸 확인할 수 있습니다. 오늘 준비한 강의는 여기까지고요. 도움이 됐다면 좋아요와 구독 부탁드릴게요. 시청해주셔서 감사합니다.